음식을 거부하고 เขาไม่ยอมกินอาหารที่เคยถวายเป็นเครื่องบูชา 아마 왕이 베푸는 그 음식은 굉장한 산의 진미였을 것입니다. เชื่อว่าอาหารที่ถูกจัดเตรียมนะคะเป็นอาหารที่ดีมาก 그런데 아마도 그것은 우상에게 먼저 바쳐지고 나온 음식일 가능성이 있을 겁니다. แต่ว่าอาหารเหล่านั้นก็ควรอาหารเหล่านั้นที่เคยถวายให้กับพระต่างๆมาก่อน 혹은 레위기나 신명기에 나오는 정결법 안에서 음식법이 있는데 그 음식법에서 어긋나는 생물들이 올라왔을 수도 있을 것입니다. หรือว่าที่หนังสือเดวินิตีเฉลยธรรมบัญญัติจะพูดถึงอาหารที่พวกเขากินไม่ได้ใช่ไหมคะอาจจะเป็นอาหารพวกเหล่านี้ 정결하지 못한 방법으로 도축을 하거나 그런 부정한 방법으로 도축을 해서 올라온 음식일 수도 있을 것입니다. หรือว่าเป็นเนื้อต่างๆที่ใช้วิธีการที่ผิดที่ธรรมบัญญัติห้าม 그런 것은 안 먹기로 결정합니다. ดาเนียลก็ตัดสินใจจะไม่กิน 그리고 2장에서 느부갓네살의 꿈이 나옵니다. บทที่2นะคะมีความฝันของเนบูคัดเนซาร์ 큰 신상이 나옵니다. คือรูปปั้นใหญ่ 머리는 금이고 가슴은 은이고 เนี่ย 배와 넉도짜리는 หัวท 그것이고 องแล้วก็หน้าอกเป็นเงิน แล้วก็ขาเป็นทองสำริด 그런 꿈과 해석을 말하라고 합니다. ฝันแล้วเนบูคัดเนซาร์บังคับให้คนอื่นแก้ฝัน 그런 은밀한 것을 다니엘이 말해줍니다. ดาเนียลก็ได้แก้ฝัน 세 번째는 금신상 숭배를 말합니다. ข้อที่บทที่3นะคะการประติมากรทองคำ 새 친구의 그런 신앙과 또한 그들에 대한 하나님의 구원을 보여줍니다. ความเชื่อของเพื่อน3คนและความรอดที่มาจากพระเจ้า 4장에서 느부갓네살의 꿈이 또 나옵니다. บทที่4มีความฝันของเนบูคัดเนซาร์อีกครั้งหนึ่ง 땅 중앙에 큰 나무가 있는 것을 보여주죠. ต้นไม้ใหญ่ 느부갓네살 자신을 보여줍니다. ก็อันนั้นสำแดงถึงตัวเอง 그리고 그가 얼마나 나중에 낮춰지는지 그것을 보여주는 환상이었습니다. ก็ที่หลังเขาจะอยู่ในสภาพที่ต้องถ่อมตัวลง 그래서 하나님께서 왕을 높이시기도 하고 낮추시기도 하는 그런 모습들을 설명해주고 있죠. กำลังพูดถึงคืออธิปไตยของพระเจ้าว่าสามารถยกบัลลังก์ก็ได้หรือว่าถอนบัลลังก์ก็ได้ 5장은 벨사사 시대 때 하나님의 성전에 있었던 기병 가지고 술을 마시면서 하나님을 모독한 사건입니다. บทที่5นะคะก็เจอเหตุการณ์ที่เบซาซาเขาใช้เครื่องฉายในพระวิหารนะคะก็เขาเล่นกับสิ่งนั้น 그리고 그날 밤에 벨사사는 죽고 그리고 바벨론은 멸망하게 됩니다. ในคืนนั้นเบซาซาก็ตายและบาบิโลนถูกทำลาย 고레스가 침범하게 되죠. ไซรัสมาโจมตี 저희가 어제도 보셨죠. 그제 그 큰 아주 난공불락의 그 도시를 어떻게 점령했을까요? ก็เห็นภาพของบาบิโลนใช่ไหมคะว่าเป็นเมืองที่เข้มแข็งนะคะแต่ไซรัสคือยึดครองได้ยังไง 여러분들이라면 그 도시를 어떻게 정복하겠습니까? ถ้าเป็นพี่น้องจะใช้วิธีการอะไร 미사일 한 방이면 될 텐데 ก็อาวุธนิวเคลียร์ไหม 중간에 유브라데스 강이 흐릅니다. มีแม่น้ำยูฟราเทส 위아래로 도시가 있죠. แล้วมีเมือง 고레스가 생각을 합니다. ไซรัสคิด 이거 어떻게 치지? จะยึดครองได้ยังไง 그래, 요 물줄기를 바꾸자. ก็เปลี่ยนทางที่แม่น้ำไหล 그래서 상류에서 물줄기를 틀어버립니다. ที่คือ 운하를 파가지고 물길을 따로 뺍니다. แม่น้ำนะคะเขามันไหลมาจากที่สูงใช่ไหมคะก็เปลี่ยนทางเลยจากข้างบน 그럼 어떻게 될까요? ถ้าเป็นอย่างนั้น 그 밑으로는 물이 흐르지 않습니다. 거- 덜 흐르겠죠. ใต้มันนะคะน้ำไม่ไหลน้ำไม่ไป 그래서 그 도시 앞뒤에 물이 말랐을 때 그 강바닥으로 침투를 하게 됩니다. ทำให้คือทางแม่น้ำแห้งแล้งนะคะก็เลยใช้ทางนั้นทหารก็เข้าไป 그래서 손쉽게 정복을 하게 됩니다. ได้ยึดครองแบบง่าย 그날 밤에 벨사살과 1000여 명의 사람들은 술 취하고 있었죠. ในคืนนั้นนะคะกษัตริย์เบลซาซาร์และทหารก็เมาเหล้า 큰 싸움 없이 정복했다고 말합니다. ก็เลยได้บุกรุกและยึดครองแบบสบายมาก 6장은 다리오 시대의 사자굴에 들어간 다니엘 이야기가 나옵니다. บทที่6นะคะดาเนียลก็รอดพ้นจากถ้ำสิงโต 여기까지 역사 가운데 나타나신 하나님,
하나님의 도우심을 보여주고 있습니다. 6 บทแรกนะคะก็สำแดงถึงพระเจ้าท่ามกลางประวัติศาสตร์เกี่ยวกับอธิปไตยของพระเจ้า 그 뒤로는 환상이 나오죠. และตั้งแต่บทที่7ถึง12ก็นิมิต 언어로 본 구조로 보면 이런 구조가 되어 있습니다. ก็อันนี้เป็นโครงสร้างว่า 1장부터 2장 41절까지는 4장 A, 4장 상반절까지는 히브리 말로 되어 있습니다. โครงสร้างสำหรับภาษาบทที่1ถึงบทที่2ข้อที่41นะคะมีภาษาฮีบรู 2장 4절 A 상반절까지입니다. ไม่ใช่41นะคะแต่ 4a 그 오타예요. ค่ะ 그다음에 2장 4절 하반절부터 7장 28절까지는 아람어로 되어 있습니다. บทที่2ข้อที่ 4b ถึง4b หมายความว่าปลายข้อนะคะบทที่7ข้อที่28มีภาษาอาราเมก 그러니까 바벨론 갈대아의 공식 언어인 아람어로 사용됐습니다. อันนี้เป็นภาษาหลักของแถวไคเดีย 그러니까 히브리 원문에 그렇다는 것이죠. ตามภาษาคือตามต้นฉบับนะคะ 그리고 나머지 부분은 또 히브리 말로 되어 있습니다. และบทที่8ถึง12ก็มีภาษาฮีบรู 왜 가운데 거를 아람어로 썼을까요? ทำไมศูนย์กลางเขาใช้อาราเมก 이렇게 패턴이 바뀌면 왜 그럴까 생각해 볼 필요가 있겠죠. มีแพทเทิร์นเปลี่ยนเราน่าจะตั้งคำถาม 그러면 그 가운데 뭐 어떤 내용이 있길래? เพราะอะไรมีเนื้อหาอะไร 그러니까 이런 내용들이 있습니다. ก็ตามคู่ขนานนะคะว่ามีเนื้อหาแบบนี้ 아까 쭉 살펴봤던 2, 3, 4, 5, 6장과 그다음에 7장의 다니엘의 환상, 내 나라와 하나님의 나라에 대한 환상까지입니다. ก็ตั้งแต่บทที่2ถึงบทที่6เราก็ดูเรื่องบ้างแล้วนะคะบทที่7ก็มีนิมิตเกี่ยวกับ4ประเทศ 이 내용을 이렇게 분석해 보니까 2장하고 7장은 거의 비슷한 내용입니다. บทที่2กับบทที่7ก็มีเรื่องคล้ายกัน 그러니까 내 나라에 대한 내 나라와 하나님의 나라에 대한 이야기가 나오고 있죠. 4ประเทศและอาณาจักรของพระเจ้า 그다음에 B 부분은 핍박받고 하나님의 백성인 다니엘과 세 친구가 핍박받지만 하나님께서 구원해 주시는 사건이 나옵니다. B นะคะว่าผู้เชื่อเขารับการข่มเหงแต่ว่าพระเจ้าก็กู้ชีวิต 그러니까 주제가 앞뒤로 비슷하게 나오죠. ก็เนื้อหาคือหัวข้อคล้ายกัน 그다음에 4장과 5장의 중간에 있으면서 느부갓네살 왕의 꿈과 벨세살의 이야기가 나옵니다. บทที่4กับบทที่5นะคะมีความฝันของเนบูคัดเนซาร์กับเรื่องของหรือเหตุการณ์ของเบลซาซาร์ 둘 다 보니까 그때 굉장히 교만했었죠. พวกเขายิง 그래서 하나님께서 그들을 낮추시거나 혹은 망하게 하는 사건이 나옵니다. พระเจ้าจัดการให้พวกเขาล้มลง 그래서 하나님의 심판과 하나님의 주권을 잘 보여주는 사건이 4장과 5장의 사건이기도 합니다. สามแดงถึงการพิพากษาที่มาจากพระเจ้าและอำนาจอธิปไตยของพระเจ้า 그러니까 아람어로 된 그 안에 구조를 보니까 이렇게 되고 이런 구조 안에서 C 부분 4장과 5장의 사건이 강조되는구나라는 것을 저희가 좀 파악할 수 있습니다. ส่วนที่เป็นภาษาอาราเมกนะคะเราก็ดูเนื้อหาแล้วมันเป็นคู่ขนานนะคะและหัวใจของคู่ขนานก็มีเรื่องเกี่ยวกับอธิปไตยของพระเจ้า 보통 이런 카이아즘 구조 안에서 가운데 거를 강조한다는 걸 염두에 두면 다른 말씀도 다 중요하지만 하나님께서는 이걸 통해서 이 부분 즉 하나님의 주권을 더욱더 강조하고 싶었던 것이 아닌가 생각이 됩니다. ตามคู่ขนานนะคะพี่น้องรู้ดีว่าอันนี้มีเป้าหมายใช่ไหมคะว่าจะเน้นหัวใจที่อยู่ตรงกลางงั้นจริงๆเรื่องอื่นก็สำคัญแต่ว่าผู้เขียนอยากเน้นเกี่ยวกับที่อยู่ตรงกลางก็คืออธิปไตยของพระเจ้า 다른 예언서나 다른 책들과 마찬가지로 여기서도 강하게 하나님의 주권이 얼마나 크신가를 강력히 말해주고 있습니다. พูดอย่างรุนแรงนะคะพูดอย่างเขาอยากย้ำมากว่าอธิปไตยของพระเจ้ายิ่งใหญ่มากแค่ไหน 그것이 아무것도 변한 것이 없는 삶을 살고 있는 원독자들에게 강하게 말해주고 싶었던 것이 아닌가 생각이 됩니다. 내가 모든 것을 주관하고 있다. อันนี้เป็นสิ่งที่อยากหนุนใจแก่ผู้อ่านดั้งเดิมที่พวกเขาคิดว่าไม่มีอะไรเกิดขึ้นหรือว่าไม่มีการเปลี่ยนแปลงเกิดขึ้นนะคะว่าพระเจ้านะมีอธิปไตยกำลังครอบครองอยู่ด้วยความยิ่งใหญ่ 내 손에 모든 것이 있다. และทุกอย่างอยู่ในมือของพระเจ้า 그러면서 그들의 신앙을 북돋아주고 소망을 갖도록 해주는 것이 아닌가 생각이 됩니다. กำลังเสริมสร้างให้พวกเขามีความเชื่อเข้มแข็งและให้มีความหวัง 아람어 보면 이렇게 되어 있습니다. ค่ะอันนี้เป็นภาษาอาราเมกนะคะ 본문을 쭉 살펴보면 그냥 나중에 보시면 또 ค่ะ 괜찮을 것 เนื้อ 같고요. หาต่างๆ คือบริบทก็ขอให้พี่น้องอ่านเองนะคะ 여기서 1장에서는 여호야김이 위에 있은 지 3년이나 되어 있고
예레미야 보면은 여호야김 4년이라고 말하고 있습니다. ก็ใน 잡혀온 게 ค่ะช่วงที่ดาเนียลถูกจับมานะคะในปีที่ 3 ของราชการโยโฮยาคิมแต่หนังสือเยเรมีบอกว่าปีที่ 4 ของเยโฮยาคิม 야, 왜 같은 사건을 보면서 여기는 왜 3년이라 그러고 여기는 왜 4년이라 그럴까? 아, 성경이 불일치네. 틀렸네. 오류가 있네. 라고 생각할 수 있죠. ว่าทำไมสองข้อมันพูดถึงปีที่ต่างกัน 죄송합니다. พระคัมภีร์ถูกเขียนผิดหรือเปล่า 그렇게 생각하고 계시지 않은데 괜히 생각하도록 하는 것 같습니다. แต่รู้ว่าพี่น้องคงไม่ได้คิดอย่างนั้น 네. 하여간 이렇게 불일치를 사는 사람들이 있습니다. แต่มีบางคนนะคะอ้าวอันนี้เป็นที่ผิดหรือเปล่า 근데 그들 이것은 아마 바벨론식과 히브리식의 그 왕의 즉위 연도를 다른 관점에서 보고 있기 때문에 그럴 것입니다. แต่อันนี้นะคะก็คือนับปีตามมาตรฐานของยูเดคือของคนยิวหรือว่าตามมาตรฐานของคนบาบิโลนนะคะก็ขึ้นอยู่กับสิ่งนี้ 아마 열왕기서 하셨을 때 하지 않았을까요? 하셨을 것 พี่ 같아요. น้องก็เรียนช่วงที่เรียนพงศ์กษัตริย์ใช่ไหมคะ 왜냐하면 거기서 하셨죠? เรียนแล้วใช่ไหมคะ 기억이 안 나. 예, 그냥 넘어가겠습니다. 그래서 그런 차이가 있구나. ค่ะ 그래서 ก็เลยต่างกัน 틀린 게 นะคะ 아니라 틀린 게 아니라 นั 다른 บปี 관점에서 보고 ตามมา 있구나. ตรฐานต่างกันนะคะของอิสราเอลกับของบาบิโลนนะคะ 예, 넘어갈게요. 꿈을 꿉니다. 이런 꿈을 꿨습니다. 2장에서 บทที่2เนบูคัดเนซาร์ฝัน 모르죠. 네, 쭉 넘어갈게요. 그래서 보니까는 설명해주고 있습니다. 이게 뭐냐? 했더니 ก็เลยแก้ฝันให้นะคะว่า 2장 38절에 보니까 사람들과 들짐승과 공중의 새들 어느 곳에 있는 것을 막론하고 그것들을 왕의 손에 넘겨서 다 다스리게 하셨으니 왕은 곧 그 금머리니이다. 39절에 왕을 뒤이어 왕보다 못한 다른 나라가 일어날 것이요. 이렇게 쭉 설명해주고 있습니다. ค่ะในข้อที่36ถึง39นะคะก็แก้ฝันให้นะคะ 그러고 보니까 왕이 머리니까 바벨론. 그 뒤 이어서 나오는 나라가 누굽니까? 그럼 바사, 페르시아구나. 그 뒤 이어서는 그리스, 그 다음에 로마. 이런 순서로 볼 수 있죠. ก็คือตามลำดับนะคะว่าเปอร์เซียและกรีซโรมนะคะ 근데 이것도 이제 다른 게 의견이 있는 게 어떤 사람은 이거를 바벨론, 그 다음에 메데를 넣더라고요. 그러니까 메데, 뭐 페르시아, 바사, 그리스 뭐 이런 식으로 말을 합니다. หรือมีบางคนนะคะว่าที่เป็นศีรษะก็บาบิโลนและต่อมามีเดียต่อมาเปอร์เซียต่อมากรีซมีบางคนก็เห็นว่าอย่างนั้น 그러니까 조금씩 다른 견해를 갖고 있는 사람도 있다는 것을 말씀드립니다. ค่ะว่าก็อันนี้ก็เป็นความคิดเห็นหนึ่งนะคะ 저는 그냥 이대로 하겠습니다. แต่ข้าพเจ้าก็ถือว่าตามแบบนี้นะคะ 그래서 바벨론, 바사, 그리스, 그 다음에 종아리는 로마, บาบิ 그리고 โลน 다른 유럽이나 로마 이후의 나라들. บาบิโลนเปอร์เซียกรีซโรมนะคะและที่เท้านั้นอาณาจักรเกิดขึ้นอาณาจักรต่างๆที่เกิดขึ้นหลังจากโรมนะคะข้าพเจ้าก็เขียนว่าประเทศต่างๆที่อยู่ที่ยุโรป 그러니까 꿈에 이걸 보고 하나님께서 말씀해 주신 건 그런 나라들, 바벨론 이후의 그런 나라들의 모습을 보여주고 있습니다. ก็โดยผ่านทางแก้ฝันนะคะพระเจ้าก็กำลังสำแดงถึงว่าอาณาจักรต่างๆที่จะเกิดขึ้นที่หลังนะคะ 근데 더 중요한 것은 사실 이것이 아니라 말씀해 주고 싶은 것은 2장 44절 45절이 아닌가 생각이 됩니다. แต่คือบทที่2ข้อที่44 45น่าจะเป็นใจความ 44절 보니까 이 여러 왕들의 시대에 하늘의 하나님이 한 나라를 세우시리니 이것은 영원히 망하지도 아니할 것이요 그 국권이 다른 백성에게로 돌아가지도 아니할 것이요 도리어 이 모든 나라를 쳐서 멸망시키고 영원히 살 것이다. 손대지 아니한 돌이 산에서 나와서 쇠와 녹과 진흙과 은과 금을 부서뜨린 것을 왕께서 보신 것은 크신 하나님의 장래일과 함께 알게 하신 것이다. และในสมัยของพระราชาเหล่านั้นพระเจ้าแห่งฝ่าสวรรค์จะทรงสถาปนาอาณาจักรหนึ่งยังไม่มีวันถูกทำลายหรือถูกมอบให้ชนชาติอื่นราชอาณาจักรนั้นจะทำให้ราชอาณาจักรเหล่านี้ทั้งหมดแตกเป็นชิ้นๆจนพินาศไปและราชอาณาจักรนั้นจะตั้งมั่นอยู่เป็นนิจดังที่ฝ่าพระบาท
ทอดพระเนตรก้อนหินถูกตัดออกจากภูเขาไม่ใช่ด้วยมือมนุษย์ และก้อนหินนั้นได้ทำให้เหล็กทอง3 ลิตรดินเหนียวเงินและทองทองคำแตกเป็นชิ้นๆพระเจ้ายิ่งใหญ่ได้ทรงให้พระราชาดูว่าอะไรจะเกิดขึ้นหลังจากนี้ 즉 하나님의 나라는 영원하다는 것이죠. อาณาจักรของพระเจ้านิรันดร์ 하나님의 나라가 세속에 있는 나라들을 무너뜨린다는 겁니다. และอาณาจักรของพระเจ้าก็จะทำลายอาณาจักรต่าง 사실 이런 사건은 예수 그리스도의 오심으로 말미암아 이루어진 것을 보게 됩니다. ๆเราเห็นสิ่งนี้เกิดขึ้นเมื่อพระเยซูเสด็จมา 천국이 가까이 와 있다. 하나님 나라가 가까이 왔다라고 아니- 선포하시면서 예수님의 사역이 시작됩니다. พระเยซูเริ่มทำพันธกิจโดยที่ประกาศว่าอาณาจักรของพระเจ้าใกล้มาแล้ว 어떻게 보면 그때부터 시작해서 하나님 나라가 계속해서 확장되어 가고 있습니다. ตั้งแต่เวลานั้นอาณาจักรของพระเจ้ามาอาณาจักรของพระเจ้าตั้งแล้วกำลังขยายขึ้นนะคะ 그리고 온전히 이루어지는 것은 하나님의 나라의 온전한 모습은 예수님의 재림 때, 종말의 때 이루어질 것입니다. อาณาจักรของพระเจ้าขยายขึ้นแล้วให้มันสมบูรณ์นะคะโดยผ่านทางที่พระเยซูจะเสด็จมารอบที่สอง 예수님의 초림으로부터 시작해서 예수님의 재림을 통해서 이루어지는 하나님의 완성된 모습을 여기서 보여주고 있지 않나 생각이 됩니다. ก็ข้าพเจ้าเห็นนะคะว่าคือสภาพที่เกิดขึ้นหลังจากที่พระเยซูเสด็จมาและจากก่อนที่พระเยซูเสด็จมารอบที่สองนะคะกำลังคือในข้อที่ 44-45กำลังพยากรณ์ถึงภาพเหล่านี้ 그 하나님의 나라, 성도들이 받을 성도의 나라, 그것은 영원하고 굳건하고 흔들리지 않고 그것을 잘 말해주고 있습니다. อาณาจักรของพระเจ้ามั่นคงไม่เปลี่ยนแปลงนะคะไม่อ่อนแอลง 그러니까 세상의 나라는 계속해서 바뀔지라도 하나님 나라는 그렇지 않다. ถึงแม้ว่าอาณาจักรของคนก็ถูกเปลี่ยนไป แต่ว่าอาณาจักรของพระเจ้าไม่เปลี่ยนไป 그리고 하나님 나라는 지금 침투해서 저희들에게 다가와서 계속해서 하나님 나라의 백성들을 모집하고 있죠. และอาณาจักรของพระเจ้าเข้ามาถึงเราแล้วก็กำลังเรียกและรวบรวมคนของพระเจ้าอยู่ในนั้น 그 일에 저희가 동참하고 있고 เราก็กำลังร่วมมือกับสิ่งนั้น 그 일을 위해서 저희가 사역하고 있고 기도하고 있고 후원하고 있고 เรากำลังทำพันธ